우리 회사에서 한 달에 2번 정도 A4 용지 박스 대량으로 주문하는데 수량도 많고 이게 꽤나 무거워서 택배기사님께 죄송하더라고. 그래서 언제 한 번은 무거우실 텐데 고생 많으십니다 라고 했더니 택배기사님 아니요, 엘베도 있고 대차도 있고 이렇게 한 번에 내려서 배송하는 게 오히려 더 편합니다. 라고 하더라. 그러다 갑자기 문득 궁금해서 그러면 배송하기 제일 힘들거나 어려운 게 뭔가요? 라고 물어보니 의외의 대답을 하더라고. 고양이 사료랑 고양이 모래가 진짜 너무 힘들고 스트레스 받아요. 좀 의외인데 이게 왜요? 라고 다시 질문하니까 고양이 모래는 레포대씩 시키는데 이게 25kg 정도 돼요. 근데 이게 쌀처럼 가끔 시키는 게 아니고 자주 시키니까 힘드네요. 그리고 사료도 대용량으로 몇 포대씩 시키는데 주위에서 길고양이 밥 주는 거 싫어하니까 누군지 안 들키려고 어디 공동현관 앞, 어디 창고 뒤, 어느 빌라 계단 사이 이런 식으로 배송 요청을 중구난방으로 해놓고 전화하면 받지도 않아요. 근데 나중에 물건 없어졌다고 연락 받으면 제가 다 변상해야 되거든요. 이 얘기 들으니까 그럴 수도 있겠다라며 이해가 되더라.